동생하고 관계를 풀려고 좀 노력을 해본 적은 있으십니까? 한 번은 먼저 다가가서 게임을 해보자 했었는데 네, 아까 대본에도 있더라고요. 그런 상황에서도 짜증을 내면서 저한테 욕을 하더라고요. 귀찮다고. 아니 남자들은 하자 그러면 아 동생 미안해 뭐 이런 것도 하고 그러지 않아요? 그런 건 안 합니다. 갑작스럽게 그렇게. 그런 건 안 합니다. 동생하고 한마디도 안 하면서 안녕하세요 어떻게 데리고 나왔어요? 동생하고 쭉 살다가 네. 8개월 일하면서 8개월 떨어져 지내게 됐는데 동생 번호를 몰랐는데 번호를 몰랐다고? 네, 작가님이 어머니를 통해서 동생한테 연락을 해주신 것 같더라고요. 오늘 이제 그렇게 해서 나온 거라고요? 네. 아니 핸드폰 번호를 모르면 안 불편해요? 뭐 4년 전에 동생의 핸드폰을 바꾸면서 번호를 모르게 됐는데 그 뭐 딱히 일상생활에 지장이 없어가지고 그렇지. 아, 근데 여기는 조금 그래도 좀 낙관적일 수 있다고 보는 게 형이 조금 그래도 잘 동생이랑 잘 관계를 하고 싶어서 지금 여기 고민을 낸 거잖아요. 네. 뭐 나중에 더 크면 가족 간의 문제가 커질까 봐 이 문제를 이제 좀 관계를 좀 좁혀야 되지 않을까 생각해가지고. 형은 형이네. 네, 뭐요? 네. 저는 사실 지금 싸워서 안 보는 동생이 있어요. 저는 친척 동생인데 굉장히 사소한 일로 지금 거의 한 6년째 안 보고 있어요. 근데 사실 저도 되게 풀고 싶은데 이게 쉽지가 않더라고요. 계기가 없으니까. 계기가 없고 저는 시간이 지나버리니까 어색해진 네, 거야. 근데 지금 이 형 보니까 너무 그냥 멋있게 보이는 거예요. 나이가 올해 올해 26살입니다. 그러니까 이제 26 이렇게 나이가 더 들어가면서 설도 들고 내가 이대로 불편하게 지내는 건 말이 안 된다고 생각이 들어가는 거지. 그러니까 어른이 돼가는 건데 어쨌든 어떻게 하다 이 지경이 된 건지 좀 가족들과 주인공을 만나겠습니다. 안녕하세요. 안녕하세요. 네, 반갑습니다. 안녕하세요. 네, 반갑습니다. 아니 동생은 형을 이렇게 똑바로 보는데 형이 왜 이렇게 못 봐요? 너무 어색해가지고 잘 못 쳐다봤어요. 아니 동생도 고민이에요? 네, 고민이죠. 하나밖에 없는 형제인데 말을 안 하고 있으니까. 오. 불편한 점도 많았을 거 아니에요. 형이 혼자 밥을 먹고 있으면 제가 눈치를 봐가지고 형이 밥을 다 먹으면 제가 이제 나와가지고 밥을 먹고 집에 가다가 우연히 만나게 되면 제가 멀찌감치 떨어져서 천천히 걸어서 이제 집에 들어가거든요. 그럼 엄마는 밥을 2번 차리는 경우네요, 그죠? 엄마가 회사 다니셔서 이제 각자 차려 먹어요 이제. 아, 그건 잘하는 거네. 그러면 동생이 너 형하고 말을 하려고 노력을 해본 적은 있어요? 형은 그래도 한번 게임을 해보자고 이렇게 얘기를 했다고 하는데 제가 먼저 다가간 적은 따로 없어요. 왜 안 했어요? 왜? 아무래도 계기가 없다 보니까 이제 다가갈 그 이유 뭐 딱히 그런 게 없더라고요. 왜 짜증 냈다 그랬잖아요. 게임하자는데 왜 짜증을 낸 거예요? 그때 일이 기억나요? 네. 그때가 이제 오후 막 이런 시간이 아니라 새벽 시간대였거든요. 졸릴 때? 잠들라 그럴 때? 자고 있었어. 피곤한데 새벽에 피곤한데 같이 게임하자니까 제가 좀 짜증을 냈거든요. 때를 잘못 골랐네. 그때 피곤하고 막. 졸리고 그랬을 이럴 때 중학교 2학년 건들면 큰일 나거든요. 자, 어쨌든 녹화하기 전에 대기실에 카메라를 설치해놨대요. 그래서 아, 두 분 대기실에? 두 분이 만나는 순간부터 여태까지 상황을 이렇게 그대로 찍어봤는데 한번 잠깐 좀 봐보세요. 어떤가? 형이 먼저 도착했어요. 왔다. 자, 따로 와서 대기실에서 만난 상황. 아, 인사를 안 하네요. 어머. 야, 인사를 안 해요. 반대쪽. 야, 아우 어색해. 말이 없어. 나가줘야지. 그래서 빨리 20배. 야, 저렇게 미동이 없어? 야, 잘 살았냐 이런 말도 없네. 이제 저희 어머니 우리 구석이 앉아계세요. 어머니 금방 오신다고 해서 조금만 기다려주세요. 아, 정말 어색하네요. 야, 형제가 이런다니. 근데 9년을 말을 안 했으니. 어머니 속이 아니겠다. 저때 어떤 생각했어요, 솔직히? 짤깍 소리 나면서 약간 동생일 수도 있겠다 이 생각했을 거 아니에요? 딱 들어왔을 때 뭐 별로 생각 안 들었어요. 아, 그냥 왔구나. 왔구나, 그냥 근데 왔구나. 지금 보니까 고개를 곧바로 돌리던데? 근데 뭐 동생인 거 보면 그냥 바로 바로 고개 돌리고. 어색하니까. 네, 어색해서. 동생은 왜 저 구석에 앉은 거예요? 형을 봤을 거 아니에요? 최대한 형한테 눈에 안 띄는 자리로 가려 했고 어차피
둘이서 어색하니까 그냥 그지? 구석으로 가가지고 편하게 있으려고 그냥. 어색하니까 이쪽에서 가장 안 보이는 쪽에 앉은 건데 아니 근데 두 분의 이 고통은 사실은 고통이 아니에요. 이 부모님 고통은 그렇지. 말이 안 되거든. 특히 내가 낳은 엄마. 자식들이 9년 동안 말을 안 하고 있다고 그러면 그렇죠. 이거는 부모님 가슴 찢어지거든요. 지금 할 수 있는 모든 노력을 다 해서 최고의 불효를 하고 있는 거예요, 9년 동안. 그렇지. 너무 안 좋은 표정으로 계속 앉아 계신데 어머니 만나볼게요. 안녕하세요. 반갑습니다. 네, 반갑습니다. 어머니 마이크 좀 대시고요. 어머니 많이 힘드셨죠? 아무리 뭐 노력을 해도 안 되니까 벌써 이렇게 또 9년 흐른 것도 몰랐고요. 그 동안에 또 너무 익숙해졌다는 게 또 이제 그게 너무 문제였던 것 같고 맞아요. 이런 자리가 만들어진 게 오히려 고맙기도 하죠. 예. 지금. 옆에서 보기에 뭐가 제일 답답하세요? 이렇게 한 집에 살고 또 살다 보면 서로 이렇게 위로해줄 말도 있고 축하해줄 일들도 있잖아요. 그렇죠, 그렇죠. 그런 쪽으로 너무 없으니까 엄마 입장에서는 그게 너무 이제 화가 날 정도로 속상했죠. 예를 들어서 제 큰애가 군대를 갔어요, 겨울에. 한마디도 안 하는 거예요, 거기 가서도. 저는 엄마가 해줄 일이 있고 또 동생으로서 좀 형을 좀 위로 좀 해줬으면 좋겠는데 너무 표현을 안 하니까 그게 너무 속상했죠. 그때 솔직히 어떤 심정이었어? 그냥 형 건강하게 잘 지냈으면 좋겠다 아니면 이왕 광고 말뚝 박았으면 좋겠다. 어떤 이제 또 따로 사니까 저는 솔직히 좋았다고 생각했거든요. 이제 집에 있으면 같이 편하니까. 아유, 답답하셨겠다. 아니 어머니가 볼 때 진짜 마음고생이 심하셨을 텐데 네. 뭐 풀어보려고 좀 노력은 하셨을 거 아니에요. 아유, 어떤 많이 노력을 해보셨어요? 많이 했죠. 유치한 방법도 써보고 유치한 거 뭐요? 왜? 뭐 그럼 보는 데서 손잡아봐라. 그게 진짜 그건 어색하지 절대 안 돼요, 않아요? 어머니. 네. 아니면 좀 안아줘봐라. 그렇게도 해보고 또 뭐 일부러 단톡방도 만들어 봐서 단톡방. 제가 막 이제 사진 웃기게 제 거 뽀샵해가지고 올려놓고 좀 대화 좀 이끌어 귀여우세요, 어머니. 보려고 대화 좀 이끌어 보려고 넣어보면요. 형이 있거나 동생이 있으면 서로 한마디도 안 해요. 아빠만 진짜 아빠 노력하시고. 아빠가 뭐라 노력을 그래요? 하죠. 엄마 뽀샵 아빠만. 사진 보고. 아빠는 뭐 이쁘다고 하거나 그냥. 그런데 얘네 이제 그러니까 두 좀 분만 대화하고 방에는 아, 예. 이 친구들 한마디도 안 구경만 하는 거 아니에요. 일십이죠 그냥. 일십이죠 그냥. 아, 일시. 아, 그렇죠, 일시. 유.